บัดนี้ มื้อนี้โอกาสแจ้ง เมฆกะแบง หัวลมดี บุญเฮามีจักพานพบ ละส่วนบุญออกคุณล้น คนกะหลายหนาแน่น มาฟังกัน กะล้นอัง ฉันผู้นั้นประกาศพ้อง จะลองให้ดอกทานฟัง ซื่อว่าคังบ่ได้ยอม หรือสิความเป็นสีแดง แป้งบ่มีคุณทา บ่อาจหอมดอกกล้วยเฮา ในมื้อนี้เจ้าหลานจันทร์ประจวบ สิไขเว้าเรื่องนิทานไทยกับยา เรื่องเห็ดดอกเดียวเด้อแม่ป้า ฉันสิเว้าดอกสู่ฟัง ยังมียายยาเฒ่าลาวซื่อว่าคันยายขี่ บ้านเลขที่ 020 สะใภ้สาวซื่อนางผาน เวียกงานบ่เคยเที่ยง เพียงแต่มีลูกชายน้อยยายขีด นับแต่ผัวตายหนี ลูกเอาเมียมากะเลี้ยงแม่ ซ้ำเอาผีมาแก่แม่ของลาวแถบดาวดิน ละพัดลมดินอีหาผาน มื้อหนึ่งนั่งอยู่บ้าน สวนแต่ยากันหาเห่า มีบ่มีกะเด็ดเอาบ่กอกโยนลงซ้ำ นำลงไปบักกอกเถื่อน ไผหน้ามึนสับบักกอกอีแม่ยา แล้วกะหาว่าเห่าอีแม่ยามาติดหัวกะบาดแล้ว ทั้งล่างกันทั่วตัว เห่าเจ้าของบ่เอาโอ้ ว่าเห่ายามาติดยาจนเบิดความคิด ทางลูกชายกะเฉยไว้ ไผจังไรคอยหาเรื่องโกรธนั้นตาย ปล่อยให้ยา มื้อหนึ่งนั้นนางชวนกันไปเข้าป่า สองคุณย่าลูกสะใภ้ คือทรงเว้ากันถืกกัน ใจประสงค์ว่านั้น อยากเข้าป่าไปเก็บเห็ด เบ็ดใส่โคกได้กะเลยมีด ย่างใส่บ่มีพอ ไผกะปล่อยว่าจักหาตำเนื้อที่ย่อ ส่วนกูมาบ่เข้าท่า ไผว่าเป็นพ่อยา ยาว่าเป็นพ่อไผ ย่างไปเรื่อยเถียงตู้กันตู้กัน เถียงกันไปอยู่หั่นละ ไผกะลำแลเหลียว ย่างไปใส่พ้อแต่เห็ดดอกเดียว ยาปาดเที่ยวเนาะเจ็บไป ไผเที่ยวกะขี้คร้าน เห็ดดอกเดียวบ่พออิ่ม เจ็บไปแกงกะซ้ำซิม ความในใจลูกสะใภ้กะมีน้อยบ่อยากเอา แต่ว่าทางกัญญาเฒ่าว่า แต่ผู้กูเจ็บเอง เห็ดดอกเดียวอย่ากินเด้อ สะใภ้พานกะเลยบอกยาเด้อกะดีหลาน เห็ดดอกเดียวว่าแต่บอก ยาบอกขี้คร้านสิเจ็บเจียงแม่นบ่เหลือ โคกกะไก่กะเดือ พ่อหลายเทื่อขะหลายเหบ ยาเที่ยวเด็ดกะตาเต็มจนหนักตึง พอแต่ถึงเฮือนบ้าน ยาจัดการไผบ่เกี่ยว ยาแกงเห็ดดอกเดียว ส่งกลิ่นหอมกุ้มบ้าน นางไผกะนั่งเฉย แกงสุกแล้วยาเว้าเย้ย แต่เลยบอกสุนิสา มานั่งมากินแกงเห็ดดอกเดียว กำลังหอม สะใภ้ถอนใจสิ้น กัดแข้วว่ากิน กิน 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 ตัวฉันกันบ่เกี่ยว บัดนั้นว่าเห็ดดอกเดียว แกงออกมาจนเคิ่งหม้อ สร้างหาเว้ากันหลอกตัว อย่าเลยว่า อ้าว มันกะลายสั่นตัว พอหลายเทื่อขะหลายเหตุ ไผ ให้บ่มีทางเฮ็ด คิดอยากกินบ่หันกาบ คันสิซิมกะอายหน้า จ่องว่ามึงถอนนา บัดเฒ่ายาสิแตกอิ่ม กูต้องซิมให้ได้ ระวังไว้กันบัดยาเออ พอตากินอิ่มแล้ว ยาประทำพาเสิร์ฟไปยืนเอออยู่ในเฮือน สะใภ้เลยเข้าในครัว เอาหัวสุกกะลงหม้อ หม้อข้าก็บ่ได้ จักสิทำวิธีใดนะ ไปเนาะดินดัน ยามจับได้ได้ทัน เฮ็ดอีหยังละแม่นหล่อนนางบัดดินดอกดันเด หัวออกจากหม้อได้แล้วก็เลยหัว ทั้งอยากอายบ่เข้าท่า จะกาบาดอีแม่ยาเฮ็ดดอกเดียวหลาย มันกะแซ่บตันตัวเฮ็ดน้อยกันดอกเดียว ยาเขียนลูกให้เว้าเบี้ยว ก็เลยเกี่ยวโฆษณา ทั้งนินทากันยืนยันสนั่นหนึ่งทั้งบ้าน สะใภ้ผานถือคุณต้านอยากอายคนย้อนแม่ยา หาวิธีกันใส่ร้ายสิหมายฆ่าอียาเล่า ไฟความสั่งกะเล่าร้อน นอนนั่งบ่เป็นสุขแสนละกำ ทนทุกข์กันค่ำเย็นดอกเว้นเศร้า ตื่นขึ้นมาไผเฝ้าหมดเขา สวยพอเพ็ญกะบ่สาย หาวิธีอุบาย นั่งบ่ลุกบ่ปากเว้าใหญ่เฒ่ากัดเหล้าหิว อย่าเลยหายโกรธกิ้วคิวอีหาตาสิดอนเด้นอ สะใภ้ร้อนมาทางหลัง ยุบหัวเต็งกันทั้งหาย ให้กะว่าตายซะมึง อียาเฒ่า อีเฮาหลาย อีหนังเหี่ยว อีแข้งเห็ดดอกเดียว ยาพรหลายกะลาดห้อง มือไผขัวบีบพร้อม เอิ้นใส่ลูกชายกะบ่พร้อม พอได้เพิ่งบัดข้าวจน ยาทนบ่ไหวกะเลยตายก่อนเขาง่ายดอกป่า ลูกชายกลับจากตัดไม้ บ่เห็นใจฮอดคุณแม่สาวนางพันปากแปร พอได้ฆ่ายาแล้วไปยืนฟ้อนอยู่รอซาน ดีใจหลาย ฮอดบ่ย่านละพี่หามากินตับฟ้อนกลับไปกลับมา ปานว่าหมอดอกลำเรื่อง เสียงชัยของปฏิบัติ ฟ้อนกลับไปกลับมา แนวใดบ่คิดอ่าน ขาเลยล้มแปดซาน ตกคอหักสักอยู่ใต้ บ่กำใส่นอกแล่นทัน ทุกขาตุทุกขตาทานัง ไผทำทุกข์ให้แก่ท่าน มันนำตอบบ่นั้นโดนดอกใหญ่ โอ้ย มันนำต่อบ่โดนนาน คือจังสาวนางผ่านสะใภ้ดีของยายขีบ เลยเป็นที่พึ่งสองกำ พอผลกรรมนั้นก็ตาย แล้วลงจุ่มอยู่หม้ออยู่ที่บ้านเจ้าเพิ่นสืบสวน ฮู้คำจริงกันครบถ้วน ก็กรรมเก่าได้ทำมา ไผมาเกิดเป็นหมา อย่ามาเกิดเป็นแมว บ่ถืกกันทุกวันนี้ หมาเลยได้กินขี้ เพราะมันทำบ่ดี เพราะมันทำอับปีกับยายขี้ในปางก่อนนะ แมวจึงหลังบ่ออก เฮาดึงหนังอุ่นท้องดึงได้กะบ่ลง เป็นพ่อหลังมั่งคง สะใภ้ยาได้นำเข็นหลายประเด็นหลายหลายแนว เรื่องแมวกับหมานี้ ฉันประจวบหนอนาบุญ ขอไข่สี่มูลกะดีให้ฮู้ทั่ว ไผกะอย่าเก่งเกินตัว กำไปมันอ่านบอกกันคนหลายดอกไฟเสีย สุนิสาชาติ เชื่ออย่าเอาอย่างในทันหลังเด้อโยมเด้อ เล่าให้ฟังเฉยๆ คันละยาเอ้ย ก็คือดำนะ น้อยสิละพอดหัวเขาตั้งกลางหลังคนศีรษะ ละฟังเด้ออีเมีย ระวังเด้อไผ ยามลูกไผนึ่งข้าว อย่าไปใกล้สิเกิดภัย ฉันประจวบหนอนาบุญขอหยุดหยุดหยุดคันพักไว้ เรื่องนิทานไผกับยา เฮ็ดดอกเดียวเด้อแม่ป้า ตัวข้า เสียไว้